ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో శరణు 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 శతకోటి వందనాలు శరణు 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 శతకోటి వందనాలు ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో శివుడిచ్చిన హరిమెచ్చిన విల్లంబును బూని జయమస్తని శుభమస్తని ప్రకృతి ప్రణమిల్లంగా తన లీలలు చూపంగా తన మహిమలు తెలుపంగా పులిపాలకై స్వామి అడవికేగే అయ్యప్ప పులిపాలకై స్వామి అడవికేగే అయ్యప్ప ఏలో ఏలో ఎలెలో ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో శరణు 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 శతకోటి వందనాలు శరణు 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 శతకోటి వందనాలు పేట తుళ్ళి ఆటలతో కన్నె స్వాములు ఆడుతుంటే శరణు శరణు శరణంటూ గంట స్వాములు వేడుతుంటే పేట తుల్లి ఆటలతో కన్నె స్వాములు ఆడుతుంటే శరణు శరణు శరణంటూ గంట స్వాములు వేడుతుంటే గోవు తల్లి ఇచ్చే శుద్ధ నెయ్యితో నెయ్యాభిషేకం స్వామికి తీయ తీయనైన పుట్ట తేనెతోని తేనాభిషేకం స్వామికి గోవు తల్లి ఇచ్చే శుద్ధ నెయ్యితో నెయ్యాభిషేకం స్వామికి తీయ తీయనైన పుట్ట తేనెతోని తేనాభిషేకం స్వామికి ఓంకారనాదం మణికంఠనామం మురిపింపజేసే అయ్యప్ప నామం కష్టాల కోర్చి నీకుండ నెక్కి సన్నిధానం చేరినంతనే కనిపించేవయ్యా కారుణ్య రూప కరుణించేవయ్యా అయ్యప్ప దేవా కరుణించేవయ్యా అయ్యప్ప దేవా ఏలో ఏలో ఏలలో ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో శరణు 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 శతకోటి వందనాలు శరణు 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 శతకోటి వందనాలు గణగణమంటూ ఆ గుడి గంటలు మ్రోగుతుంటే దివ్య జ్యోతి దర్శనమే స్వాములంతా కోరుతుంటే గణగణమంటూ ఆ గుడి గంటలు మోగుతుంటే దివ్య జ్యోతి దర్శనమే స్వాములంతా కోరుతుంటే శరణంటూ తెచ్చే పాలధారలతో క్షీరాభిషేకం స్వామికి బంతి చామంతి మల్లె పూలతో పూలాభిషేకం స్వామికి శరణంటూ తెచ్చే పాలధారలతో క్షీరాభిషేకం స్వామికి బంతి చామంతి మల్లె పూలతో పూలాభిషేకం స్వామికి కోటొక్క సూర్యుల కాంతి తేజమే అయ్యప్ప స్వామి జ్యోతి దర్శనం లోకములల్లా జేజేలు పలకంగా నీ దివ్య తేజము కాంచగా దీవించేవయ్యా ఓ దివ్య తేజ రక్షించేవయ్యా అయ్యప్ప దేవా రక్షించేవయ్యా అయ్యప్ప దేవా ఏలో ఏలో ఏలేలో ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో శరణు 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 శతకోటి వందనాలు శరణు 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 శతకోటి వందనాలు ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో ఏలో ఏలో అయ్యప్ప స్వామికి ఎన్ని ఎల్లో